বিসমিল্লাহির রহমানির রহিম। জাইসা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788. মদিনার গোলামি আমার। আরো জোরে, মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা। গোলামে মুস্তাফা যারা, সঠিক ইমান পেল তারা। গোলামে মুস্তাফা যারা, সঠিক ইমান পেল তারা। সেই ইমান নসিব কইরা দে, ও মদিনাওয়ালা। আরো জোরে, মদিনার গোলামি। ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা? ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা? ভাঙ্গা তকদির। আল্লাহ বেয়াগ্গুনরে কবুল গরো। আরেক্কিনি জোরে। শান্তি লাগের নি? নামাজ ফরা ফরিবো না? এনে শুধু মারি দিলে হাম অই যাইবো গই? আল্লাহু আকবার হডে? জবিনত। জবিনে হদে হাম তো গরি দিয়স। জবিনত বাজাই দিয়স দে ন। আঁই জবিনরে সাক্ষী গরি ফেলাইলি দে। মিনহা খলাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান। যে মেডিত্তুন বানাইয়্যে, এই মেডিত আইবো, এই মেডিয়ে খাইবো। কিন্তু তোঁয়ারে তুঁই এন ভাবে গঠন গরি ফেলাইলা দে, এহন তোঁয়ার সাক্ষী আঁই অই গেলি। দফা দফা যে জবিনত সইদা মারি দিয়োস, আল্লার নাম ধরি ধরি, আর আঁই মেডি আর তোরে খাইত ফারির নি? এইল্লা হাজার হাজার লাশ অল জেঁতা জেঁতা ফার দে না? ইজ্জত গরের না? আরেক্কিনি জোরে হঅ। ফরা ফরিবো না? আল্লাহ ফরিবার তৌফিক দঅ। ইদে ফরা ফরিবো। পর্দা উঠাও শাহে মদিনা, আর জলওয়া দেখাও শাহে মদিনা, সালাতুন ইয়া। মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা। আরো জোরে, মদিনার গোলামি। গোলামে মুস্তফা যারা, সঠিক ইমান পেল তারা। গোলামে মুস্তফা যারা, সঠিক ইমান পেল তারা, সেই ইমান নসিব কইরা দে, ও মদিনাওয়ালা। আরো জোরে। ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা? ও মদিনা, তোমায় কেমনে? ভাঙ্গা তকদির আমায় খুইল্লা দে, ও মদিনাওয়ালা, মদিনার, মদিনার গোলামি। গৌসুল আজম মাইজভান্ডারি, বেলায়তের অধিকারী। গৌসুল আজম বেলায়তের, এক নজরে ওলি বানাই দে, ও হযরত কেবলা। আরো জোরে কও না, মদিনার গোলামি, ও মদিনাওয়ালা। শাহিনশাহে সিরিকুটি বেলায়তের অধিকারী, শাহিনশাহে বেলায়তের, আর জুলুস করে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার। আরো জোরে কও না, মদিনার গোলামি, ও মদিনাওয়ালা। আমির ধন হালা সোনা, হযরতের রুহের খজিনা। আমির ধন হযরতের রুহের খজিনা, এক নজরে তকদির চমকাই দে, ও হযরত কেবলা। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে। কুতুবদিয়া মালেক শাহ, আরে ভক্তবিন্দুর অন্তর জুড়াই দে, ও মালেক শাহ মদিনার। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা। সালাতুন ইয়া। আলহামদুলিল্লাহ। আঁর ভাই বইদি, ওদিনও চেয়ারর টানে আঁর সাথে এক্কান মায়া দিয়ে দে। আজিও মার্গি কলবত আত্তা আইন ন ফারে দে। আল্লাহ আঁর ভাইয়র জেহানর মধ্যে বরকত দও। আজিম বয়স সম্মানী জিন্দেগি নসিব গরো। নাতে রসুল যেত্তে হাসান বিন সাবেতে ফরা শুরু গইল্লো মসজিদে নববীত, আঁর নবী ডাইরেক্ট সাদর ইয়ান দি ফেলাই দিয়ে। হাসান বিন সাবেতে হদ্দে, রসুল, ইয়া রসুলুল্লাহ, হাম অই গিয়ে গই। যেদিন আঁই মারা যাইয়ুম, ইয়ান বেড়াইয়েরে আল্লাহর কাছে যাইয়ুম গই দে। আল্লাহ কবুল গরো। আরে কিনি জোরে কও না। জীবনর গুনাহ মাফ গরো। রসুলর হোশ বলে আজীবন চলিবার তৌফিক। ওয়াজ খেয়াল আছে না? আল্লাহর পেয়ারা মাহবুব নবী শুই লইলো। চাইর খলিফা গরি আঁর নবীর মিক্কা চাই লইলো। মা আয়েশা সিদ্দিকা, মা উম্মে সালমা, শেষ পর্যায়ে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা থিয়াই লইলো ভিতরে। হাসান হুসাইন আত্তান বড়িয়েরে হু হু গরি নয়নর ফানি ঝরের। উচ্চস্বরে বলুন সুবহানাল্লাহ। আরে কিনি জোরে। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু আঁর নবী ডাকিল, ও আবু বকর, এক্কানা ইক্কে আইয়ো। আবু বকর সিদ্দিক রাদিয়াল্লাহু কদম সহজে বাড়াইতো ন চার। অবুক আঁর নবী আঁরে শেষ হতা হই ফেলাইবো। এই নবী যুদি যায়গই, গোডা মক্কা মদিনা আঁধার অইবো দে, গোডা জগৎ তো আঁধার অই যাইবো গই। ইয়া রাসূলুল্লাহ, অনে আঁরে কি হইবেন? কি হইয়ুম দে ন? যে টাইমত ইসলামর কলমা কেউ ন ফরে, তুঁই অ সময় আঁর সাথী আছিলা। যার কেউ ন আছে, শরীরর সর্বোচ্চ দি ফেলাইয়ো, ধন দৌলত ইসলামর নামে দি ফেলাইয়ো। এনকি নিজর জুব্বা আছে দে ইবা ফইয্যন্ত কাডি কাডি যুদ্ধর ময়দানত লই গিয়ে গই। শরীরর খাজুর ফাতা ফিঁদি ফিঁদি দিন কাডাইয়ো। তোঁয়ারে আগে বুগত ন লই, আগে হারে লইয়ুম আঁই নবী? ইক্কে আইয়ো, ইক্কে আইয়ো। আবু বকর সিদ্দিকর নয়নর ফানি বলে আর রাকিত ন ফারের। ইয়া রাসূলুল্লাহ, আঁরে কিল্লাই ডাইকতে লাইগ্গন? আঁর নবী আবু বকর সিদ্দিক রাদিয়াল্লাহুরে নয়নে প্রাণে বেড়াই ধইল্লো। আবু বকর সিদ্দিক, তুঁই শুনো, আবু বকর সিদ্দিক, তুঁই শুনো, তুঁই শুনো। ইয়া রাসূলুল্লাহ, কি হইয়ুম আঁরে হও না। হদ্দে তুঁই যেত্তে মক্কাত্তুন মদিনা হিজরত গরি গেলা, মক্কাত্তুন মদিনা যেত্তে আঁই নবী হিজরত গরি গেলাম, আঁই নবীর কদম এগুন মক্কাবাসীয়ে চিনিবো বুলি তুঁই আবু বকর সিদ্দিক আঁরে হাঁদত লই ফেলাইলা দে ন না? হত মিন্নত তোঁয়াত্তু অইয়ে, আর তুঁইও কদম ইবা ফুল ন বুয়া বুড়গো অলর উদ্দি বদ্দি দি আঁই নবীরে হাঁদত লই লই ঘুরাইয়ো। আঁই নবী ভুলি ন যাই। গারে হেরাত, গারে সুরত, গাতার ভিতর গলই দে সর্ফ হঁরাইয়ে দে তো আঁই নবীরে ডাকি ন হদে আঁরে আঁফে হঁরাইয়ে। কিন্তু নিজর হষ্ট নিজে দাবি লাইক্কো। নয়নর ফানি চোগত, আঁই নবী সিনাত ফরিগিল দে হবর ফাইলাম দে। তুঁই, আঁই নবী তোঁয়ারে ন ভুলি আবু বকর সিদ্দিক। আঁই যেদিন দুনিয়াত্তুন গেলো গই পর্দা গইল্লে, তুঁই খবরদার বিশৃঙ্খলা কিয়রে গইত্তো ন দিবা, তুঁই অইলদে এহন আঁই নবীর ফরে ইসলামের অভিভাবক। আবু বকর সিদ্দিক, এদুয়া সাহাবি আছিল, 1 লক্ষর উদ্দি উদ্দি আঁই নবীরে দেইক্কে দে ইমানর চোগে নবীর সাহাবি আছিল। ও আবু বকর, আঁই কিয়ার ফিছুদি একতেদা ন গরি, একবার ন, দুইবার ন, আঁর জীবদ্দশায় আঁই উগ্গা ব্যক্তির ফিছুদি 27 বার একতেদা গইরগি। ইবা অইলদে তুঁই আবু বকর সিদ্দিকর ফিছুদি। কারণ আঁই নবীয়ে যেত্তে তোঁয়ার ফিছুদি একতেদা গইরগি, আল্লায় আঁরে ডাকি ডাকি হদ্দে, ইয়া রাসূলুল্লাহ, আল্লার জগতত উগ্গা তুঁই এন উগ্গা জিনিস ফাই ফেলাইলা, যিবার ফিছুদি একতেদা গরিগো দে, মনে হদ্দে আঁই আল্লাহ তুঁই নবীর ফিছুদি একতেদা গইত্তাম। আল্লাত্তে এইল্লা ভালা লাইগ্গিল বিলে হদ্দে, ইয়া রাসূলুল্লাহ, কিন্তু আঁই তো আর কিয়রে ডরাইয়েরে নামাজ ফরান ন ফরে, কিয়রে ডরাই সইদা গরন ন ফরে, কিন্তু আঁত্তে তো আর কিছু নাই, আঁত্তে কিয়ল্লাই সিজদা নাই, ইয়াল্লাই অনে রসুল যেত্তে আবু বকর সিদ্দিকর ফিছুদি থিয়াইলা, আঁই কুদরতর খোদা অনর ডাকত আইয়েরে, আঁত্তে তো আর নামাজ নাই, আঁই শুধু আবু বকর সিদ্দিকর ফিছুদি ডাকত থাই, তুঁই নবীর ডাকত থাই, আবু বকর সিদ্দিকর ফিছুদি শুধু জোরে জোরে গরি অনে নবীর উদ্দি দরুদ শরীফ ফরিগিলাম। আল্লাহু আকবার। আবু বকর সিদ্দিক, আঁর নবী যেত্তে আবু বকর সিদ্দিকর সানাখানি বয়ান দিয়া শুরু গইল্লো, আবু বকর সিদ্দিক হদ্দে, মনে হদ্দে গোর্দা ফাডি যাইবো গল্লাই। রাহামতুন নবী এগুন আঁরে কি হর? আবু বকর সিদ্দিক, আঁই যেত্তে দুনিয়াত্তুন যাইয়ুম গই, কিয়রে বিশৃঙ্খলা গইত্তো ন দিবা। আজীবন মানুষ তো থাই যাইতো ন, কুল্লু নাফসিন যায়িকাতুল মাউত, ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন। কিয়ত্তে না কিয়ত্তে এক না আগে ফিছে যাইয়ুম গই, খবরদার তুঁই এদ্দুরত থাকো, বাদ বাকি সমাধান তুঁই দিবা। আবু বকর সিদ্দিকরে সাইড গরি দিল। আবু বকর সিদ্দিক বাদ দি বার অই বই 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 হাঁদের। হযরত ওমররে ডাকিল আঁর নবী। হা হা, সুবহানাল্লাহ। ওমর, এক্কানা তুঁই ইক্কা আইয়ো। ওমররে আঁজাবুড়ি ধইল্লো। ওমর, আল্লায় বাছা বাছা তুঁই যেদিন কলমা ফরিগো, 63 বছরর আঁই জিন্দেগি, 23 বছর কোরআন শরীফ নাজিল অইয়ে, এডের মইধ্যে আল্লায় বাছি বাছি তোঁয়াল্লাই 10 কোরআন শরীফর আয়াত নাজিল গরিগিয়ে। শুধু তুঁই ওমরল্লাই বুলি উগ্গা আয়াত স্মৃতি হিসাবে লাই দিয়ে খুতবার টাইমর মইধ্যে, ইন্নাল্লাহা ইয়ামুরু বিল আদলি ওয়াল ইহসান। আল্লার বিচারর লই হযরত ওমরর বিচারর লই বলে মিলি যাইতো গই। ইয়াল্লাই আল্লায় হযরত ওমররে সম্মান গরি আয়াত এগুন নাজিল গরিগিয়ে। ওমর, তুঁই কি জানো না? আল্লাত্তু যুদি হনোদিন হতা হইতো মনে হইতো, ইয়ানতিকু লিসানিহি, আল্লায় তোঁয়ার গালদি হতা বার গইত্তো। ইয়াল্লাই তুঁই ওমরর হতা উনি উনি মানুষ বেহুঁশ অই যাইতো গই। কারণ তুঁই ওমরর হতা ন, আল্লাত্তে ভালা লাগে হতা হইবাল্লাই। ইয়াল্লাই তুঁই ওমরর গালদি আল্লায় হতা হইতো। হায় হায়। আঁর নবী এক এক সাহাবি অলর সম্মান বয়ান গরেদ্দে যার গই দে এই টাইমত ওমর ইক্কা আইয়ো, সিনাত বাজো। আঁই নবী যেত্তে প্রতিকূল অবস্থা আছিল, ইসলামের প্রাথমিক অবস্থায়, আঁই কিয়র ডরে ভরে বাদ দি বার অই ন ফাইত্তাম, খোলা ময়দানত আজান দি ন ফাইত্তাম, ধর্মর হতা ইয়ান সিনা খুলি হই ন ফাইত্তাম, নিজর ঘরর চাচায় পর্যন্ত আঁরে হষ্ট দিয়ে। কিন্তু তুঁই ওমর যেত্তে কলমা ফরিগো, তহন আঁই এদিন অইতে খোলা ময়দানত আজান দিত ফারগি। হা হা। হযরত ওমররে আঁর নবী সান্ত্বনা দিল, ইবারে উডি দিল। তারপরে ডাকিল দে হযরত ওসমানরে, ওসমান, তুঁই ইক্কা আইয়ো, আঁর উগ্গা মাইয়া মারা গেইয়ে, তারপর আর উগ্গা মাইয়া তোঁয়ারে আঁই বিয়া দি, কারণ আঁই নবীরে তোঁয়ারে বেশি পছন্দ গরি, তুঁই খুব শান্ত স্বভাবের একজন ব্যক্তি। হযরত ওসমানরে বুঝার, উম্মে কুলসুম এত্তে মারা গেইয়ে, রোকাইয়ারে বিয়া দিয়ে। ও ওসমান, আঁই নবী জীবদ্দশায় তোঁয়ারে যে টাইমত হই দে ওসমান, তোঁয়াত্তে যুদ্ধ ইয়ানত 100 উট দঅন ফরিবো, হনোদিন না শব্দ আন ব্যবহার ন গরো। ও ওসমান, তোঁয়ারে ইসলামর লাইন দি উজু বানাইবাল্লাই কুয়া দুনুয়া কিনি দেয়া ফরিবো। এহন না ন হইলে আঁই শুধু হইনি চাই লইয়ো দে। তুঁই এদুয়া টিঁয়া ইসলামর লাই খরচ গরিবো। আল্লাহ, ইয়াল্লাই তোঁয়ার জীবনত আঁই এক্কান শব্দ ব্যবহার গরি, ওসমানে গনি, যিবা আরবের ধনী। উচ্চস্বরে বলুন, সুবহান। আঁর নবী বুগত বাজাই লইল উসমানরে। হায়রে এগুন বাআরে যাই যাই গুজরি গুজরি হাঁদের, হাঁদনর বাদদি আঁর নবী মহব্বতর উগ্গা ব্যক্তি, ইবা অইল হযরত আলীরে ডাকিল। আলী, এক্কান আঁই নবীর ডাকত আইয়ো। নবী হযরত আলী তো আর মাতবুল ন আইয়ের, আঁর নবী কি কইবো? আঁর তো বুঝন ন আইয়ের। ইয়া রাসূলুল্লাহ, অনর হতাগুন আঁই বরদাশত গরিত ফাইত্তাম ন। আঁই অনর হতাগুন বরদাশত গরিত ফাইত্তাম ন। অনে আঁরে সান্ত্বনা দিবেন দে ইয়ান আঁই বুঝি, কিন্তু অনে আঁরে নিজর আতে গোসল দিয়ো। 7 বছরগিয়া কলমা ফরগি, অনর শরীরর ঢাকদি থাক্কি দে ইবা আঁই আলী ন না? আঁই অনে গেলে গই আঁই গোর্দা ফাডি আঁর ফরান যাইবো গই। আঁর নবী ধরি মাত্র হযরত আলীর কোয়ালত চুমা দি ফেলাইল। উচ্চ স্বরে কও সুবহান। এক এক সাহাবী অলর হাঁদা দেখি আশ্চর্য অই গেল গই। আঁর নবী হদ্দে, আলী, চিন্তা ন গরিবো, আঁই যেত্তে মারা যাইয়ুম গই, আঁর শরীলত আত বাজাইত ফারিবো দে এন্ডা আর কেউ নাই, গোসল দিবার মতো আর কেউ নাই। আঁই আলীয়ে কই দির, আঁই নবীয়ে কই দির, আঁই যেত্তে যাইয়ুম গই, তুঁই আঁই নবীর লই এই মশরির ভিতর হতা কইত ফারিবা, কিন্তু তুঁই একালা ন লইয়ো, তুঁই একালা ন লইয়ো, আঁর নাতি দুনুয়ারেও ভিতরে ডাকি লইয়ো। হাসান হুসাইনরেও এক্কানা ডাকি লইয়ো। হযরত আলীরেও সান্ত্বনা দি সাহাবী বেগ্গুন বাআরে গেল গই। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মন কালা অই গিয়ে গই। স্ত্রীর মধ্যে যিবা ছোড আছিল, বয়সে তো ছোড আছিল, মা আয়েশা সিদ্দিকার এত বয়স ন অয় এই টাইমত। অর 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 গরি চোগর ফানি ঝরের, আঁর নবীর ছোড স্ত্রী। আস্তে গরি বেগ্গুন তো বাআরে গিয়ে, আঁর নবী আয়েশারে ডাক দিল, বিবি, ইক্কা আইয়ো। যিবা যেইল্লা এইল্লা সিদ্দিকা ন, আঁর নবী সনদ সহ যিবাত্তে 4 লক্ষ হাদিস মুখস্থ আছিল। ইবা আরবর জমিনত গ্র্যান্ড মুফতি কইতো। এদুয়া জ্ঞানর মহিমা ভান্ডার আছিল মা আয়েশা সিদ্দিকা। আয়েশা, কিল্লাই কাইন্দা লাগো? ইয়া রাসূলুল্লাহ, বেগ্গুনরে তো সান্ত্বনা দি দি যাইতে গেলা গই, কেয়ার বাপ আছে, কেয়ার মা আছে, কেয়ার ভাই আছে, কেয়ার আছে। মানুষর জীবনর মাইয়া যেত্তে বিয়া দি ফেলা, মানুষর এক্কান গুরুত্বপূর্ণ ঘর থাকে, ইয়ান অইলদে স্বামীর ঘর। এহন আঁই তো একবারে জোয়ান অবস্থায় থাই গেই গই, অন রসুল তো আঁরে ছাড়ি যাইবেন গই, যে যেভাবে এক একজনত্তুন বিদায় লইতে লাইগ্গো। এহন আঁই আয়েশা সিদ্দিকার হন উপায় অইবো, ইয়ান অন নবী আঁরে হঅ। আঁর নবী মা আয়েশা সিদ্দিকার মাথাত আত বুলার, আয়েশা চিন্তা ন গরিগো, তুঁই কি আঁরে ন বুঝিলা দে না? আঁই তো তুঁয়ারে বুঝি, মানুষ যেত্তে মারা যায়, ইবারে কবরস্থানত লই যায় গই। মানুষ যেত্তে মারা যায়, ইবারে কবরস্থানত লই যায় গই। তে আঁই নবী যাইর গই নে? আঁই নবী মারা যাইতে ন, দাঁড়িলে দাঁড় ঘর ট্রান্সফার গরি দে উরত্তুন নিচে। আঁই হনো মিক্কা যাইতাম ন, আঁই তুঁয়ার ঢাকত আছি, তুঁই ইন্দি থাইবা। আঁই যেত্তে পর্দা গরিগুম, চোখ বন্ধ গরিগুম, এই ঘরতে আঁরে দাফন অইবো। যে টাইমত যে অবস্থায় তুঁই আঁর লই হতা কইতো মনে হঅ, এই টাইমত আঁই নবীর লই হতা কইত ফারিবা। হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। মা আয়েশা সিদ্দিকা হদ্দে, ইয়া রাসূলুল্লাহ, বুঝিত্তার কি? মা আয়েশা বিদায় লইলো। মা ফাতেমা হইল্লা গরি থিয়াই লইয়ে, ইয়া রাসূলুল্লাহ, যাত্তুন বিদায় লইবা লঅ। আঁই মা খদিজার ফইল্লার মাইয়া ফাতেমা। অনে আঁরে বুঝ দি ফরাইতে ন, অনে রসুল দুনিয়াত্তুন যাইবা, আঁই আত্মাহাত অই ফরান দি ফেলাইয়ুম। ইয়া রাসূলুল্লাহ, অনে চোখ বন্ধ ন গরিবেন আব্বাজান। ও ইক্কা, ইক্কা, ইক্কা। কেরে বুঝাইন না বা, বেয়াগ্গুনরে বুঝাইতে অইলে তোরে বুঝাইতে অইতাম ন দে ইয়ান আঁই জানি। কারণ তুঁই আঁর ফইল্লার মাইয়া, আঁই তুঁয়ারে লই লই আল্লার কাবা শরীফত ফরিচয় গরাই আইস্যি। আল্লারে দেখাই আইস্যি দে, আল্লাহ ইবা আঁর ফইল্লার মাইয়া, কিয়ামতর দিন ইবারে ফইল্লার কাতারত লাইবা, বেহেস্তত ইবারে আগদি দিবা, জান্নাত অলর পৃথিবীর যত রমণী আছে, মাইয়াফোয়া অলর বেয়াগ্গুনর সর্দার আঁর মাইয়া ফাতেমারে বানাইবা। আব্বা, আঁরে হনো হতা বুঝ ন দিয়ো, অনে চোখ বন্ধ ন গরিবো। আঁর নবী হদ্দে, অজি, আঁই যঅনর বাদদি 42 দিন বাদদি তোরে আনি ফেলাইলে, বাপঝি দুনুজন জান্নাতত আঁডাআঁডি গরিবুম দে। তো তুই এইল্লা গরিবি নে? মা ফাতেমার মনান শান্তি অই গিয়ে গই। এদ্দুর নিস্তব্ধ অই গেল গই। মা আয়েশা সিদ্দিকা হদ্দে, বাপঝি কি কই ফেলাইল? হঠাৎ গরি কেন ইবার তাঁশানি আই গেল? এন কি গুরুত্বপূর্ণ হতা কই ফেলাইল যে মা ফাতেমার চোগর ফানি থামন মুশকিল আছিল। নবী এন কি সুসংবাদ দিল, মা ফাতেমা এক্কেবারে নিস্তব্ধ অই খুশি অই গেইয়ে গই। উচ্চস্বরে বলুন, সুবহান। হাসান হোসাইন দুনু ভাই নরম অই থিয়াই রইয়ে। হইল্লা জ্বলা জ্বলা এরে উন আল্লাহর আতে বানাই। ও নাতি অল, ইক্কাই তোরা নাতি অলর লাই বুলি আঁই জান দি ফেলাই। তোরা আঁই যেত্তে শহীদত যাইতাম, দুনু ভাই আঁর ফিডর উদ্দি উডি যাতি। আল্লায় আঁরে ডাকি ডাকি হইতো দে, ইয়া রাসূলুল্লাহ, অনর নাতি এগুনরে আঁই আল্লাহ দেখির। অনে মাথা মোবারক ন তুইল্লন, এগুন অনর ফিডর উদ্দি বই লই দাঁড়তে গম লার, এগুন উগ্গা ফোয়া যুদি ফিডত্তুন ফরি যাই গই, আল্লাহর আরশে আজিম হাঁফি উডিবো। ফোয়া দুনুয়ারে সান্ত্বনা দিল আঁর নবী। ও নাতি অল, তোঁয়ার আব্বারে বুঝাই দি আলীরে, তোঁয়ারা দুনু ভাইয়রে বুঝাই আঁই নবী। আঁই নানাত্তে 63 বছর জিন্দেগিত ইসলাম সাজাইতে বড় হষ্ট অইয়ে। আঁর বংশধারাত আছো দে আঁর চারগো ফোয়া আছিল, এগুনরে আল্লাহরে দি ফেলাই, কিন্তু তোঁয়ারা দুনু জনরে আঁই রাখি। আঁর বাগান্নান সই দি ফেলাই। এক্কানা সই দি রাখিস। আহা, ইমাম হোসেন ফখর গরি নানারে বেড়াই ধরি, হোয়াল বেড়াই ধরি ধরি এই দে কাঁদা শুরু গইল্লো, নানারে, জিন্দেগি যাই ফেলাইবো, জান দি ফেলাইয়ুম, বংশরে শহীদ গরিগম, তো নানার ইসলাম ইয়ান আঁই রক্ষা গরিগম। হতর খেলা খেলিল চঅ। নবীয়ে কিভাবে এক একজন সাহাবী অলত্তুন হত সুন্দর গরি গরি বিদায় লইল। আজরাইলরে ডাকি, মালকুল মউতরে, হায় মালকুল মউত, পৃথিবীর জবিনত যে সুরতে তোঁয়ারে এহন দেখির, এত সুন্দর গরি তোঁয়ারে সাজাইয়ে হনে? আজরাইল হঅ দে ইবারে মাইনষে দেখি কি অয়? ডরায়। ইবারে দেইলে মানুষর লক ছিঁড়ি যায়। আঁর নবী বুঝার লর, ও মালকুল মউত, তোঁয়ারে এইল্লা সাজাইয়ে হনে? এত সুন্দর হঅর সুরত দি গেটআপ দিয়ে হনে? সুরতুল হাসানা, এইল্লা সুরত ইয়ান তোঁয়ারে বানাইয়ে হনে? ইয়া রাসূলুল্লাহ, হনে বানাইয়ে বৃত্তান্ত দিলে এক যুগ যাইবো গই। আল্লায় আঁরে অনে জান নিবার লাই ডাকিবার আগদি শুধু আঁরে ট্রেনিং দিয়ে দে কিভাবে অনর রসুলর লই হতা হোয়া ফরিবো, কিভাবে অনর রসুলর তাজিম রক্ষা গরিবো, কিভাবে আঁরে দেখি অনর রসুল সন্তুষ্ট অইবা, শুধু এই ট্রেনিং দিয়ে দে আঁরে কয়েক লক্ষ বছর। উচ্চস্বরে বলুন, সুবহানাল্লাহ। শুধু আজরাইলরে কি দিয়ে দে? ট্রেনিং দিয়ে দে। আঁর নবীর মন্নান যেন খুশি অয় তোরে দেখি। নড়ার মতো। সুরতুল হাসানা। হাদিস শরীফত আছে। উত্তম সুরতে আজরাইলরে আঁর নবীর কাছে। তে আঁর নবী ফুছার লর দে, আদম অইতে ঈসা নবী, লক্ষ লক্ষ নবী রসুল আইস্যে। কিয়ার কাছে এইল্লা সুরতে আইস্যে না, হদে না তো। ইয়ান অনর লাই আল্লাহ স্পেশাল, আঁরে নয়া গরি আত বুলাই দে। আল্লাহর পেয়ারা মাহবুব। প্রত্যেক নবী অলর উগ্গা উগ্গা কলমা আছে। কিন্তু আঁর নবী কলমা ফরেদ্দে লা ইলাহা ইল্লাল্লাহ, ইন্নী রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ, ইন্নী রাসূলুল্লাহ হই রসুল পাক নিজেই চোখ বন্ধ গরি ফেলায়। হায় রে আল্লাহ, মক্কা মদিনাত কান্নার ঢল ন ফইরগে না? আবু বকর সিদ্দিক রাদিয়াল্লাহু, রসুলর ডাকত সাহাবী অলরে আর থামাইত ফারের না। গড়ার ধুলাবালু গড়ার। হযরত ওমররে ডাকে, ওমররে ডরাইতো না। ওমর, আবু বকর সিদ্দিকে হদ্দে, ওমর, কে? বেয়াগ্গুন এইল্লা ফঅল অই গেলে অইতো ন। বেয়াগ্গুন এইল্লা ফঅল অই গেলে অইতো ন। আঁই কি হইরু ন? ওমরে হদ্দে, উইন্নন দে ন। আঁই এত আজল ন। যে রসুল আবু বকর সিদ্দিকর ফিছদি নিয়ত বাইন্দে, আঁর ফিছদি ন বানে। ইবার হতা কেন আঁই ন উইন্নম? অনে যিয়ান হইবেন, আঁই ইয়ান হইয়ুম দে ন। এদ্দুর থাবা মানি বেয়াগ্গুনরে থামাইয়ুম দে। এই রসুলর সাহাবী অল, উত্তেজনা গইল্লে ইসলাম থাইকতো ন। থামো। রসুলর ফরে আফজালুল বাশার বাদান নবী আবু বকর সিদ্দিক রাদিয়াল্লাহু। আঁর নবীর ফরে যুদি হনো নবুয়তর দরজা থাইকতো, আবু বকর সিদ্দিক নবী অইতো। ন চিল্লাইয়ো কিয়? আবু বকর সিদ্দিক রাদিয়াল্লাহু যিয়ান সিদ্ধান্ত দিবো, ইয়ানও তাঁরা বেয়াগ্গুনে মানন ফরিবো। ইয়ান হইয়ে দে হনে? হযরত ওমর। নিস্তব্ধ অই গেল গই, বেয়াগ্গুন নিস্তব্ধ অই গেল গই। হযরত ওমর হদ্দে, আঁই আমিরুল মুমিনিন, অনত্তে যেইল্লা ভালা লাগে, অনে এইল্লা হইলে, ওয়ার ওয়ারে হযরত ওমর, আবু বকর সিদ্দিক আঁর নবীর ঘরর দরজাত থিয়াই সিদ্ধান্ত দের। সাহাবী অল বেয়াগ্গুন নিস্তব্ধভাবে উনা শুরু গইল্লো। হায় আঁর নবীর সাহাবী অল, অইসই ন গরিগো, অইসই ন গরিগো। হযরত ওমর হদ্দে, হুজুর, জান্নাতুল বকিত আঁর নবীর দাফন অইবো না জান্নাতুল মুআল্লাত অইবো? আবু বকর সিদ্দিক হদ্দে, তোঁয়ার আবু বকর সিদ্দিক হযরত ওমররে হদ্দে, তোঁয়ার মাথা লইরগে না? মানুষ মরি গেলে এনে কবরস্থানত লই যে। আঁর নবী দুনিয়াত্তুন গেইয়ে না, নবী তো ঘরত থাইবো দে না। ইন্দিয়ে আঁর নবীর রওজা অইবো। নবীর লয় আঁরাত্তে হতা হোয়া ফরিবো। মানুষর ঘর আর নবীর ঘর বেশ কম অইবো। তইলে ইবা জিন্দা নবী। ইবা মরা অইলে কবরস্থানত যাইতো গই। ইবা মরা অইলে, ইবা জিন্দা দে হডে? জিন্দা দে। তো হুজুর, ওমরে ফুছার লর, তো জানাজা? হদ্দে জানাজা মানি এনে হাতার বান্ধি দরুদ শরীফ ফর গই নে। হাতার বান্ধি বান্ধি? কারণ মানুষ যেত্তে মরি যায়, আঁরা মইল্লে, ওয়াদ দুআউ লিহাজাল মাইয়্যিত। আঁরাল্লাই মইয়্যিতল্লাই কি গরা ফরে? দোয়া গরা ফরে দে, ইবা গুনাগার দে। ইবা কি দে? তো আল আম্বিয়াউ মাসুম, নবী তো মাসুম, ইবার তো গুনা নাই। তো তোর গুনা তুই মাফ গরিবাল্লাই এনে থিয়াই থিয়াই দরুদ শরীফ ফর গই। হায় হায়। সমাধান সব। দুইয়ান গেইয়ে, তো নবীর লয় হন আর হঅর হত্তুন আইন্নুম? আই ওমর, তুঁই কি মাথা লইরগে না? মানুষ মইল্লে না হন আর হঅর বেড়ার, তাঁর নবী দুনিয়াত্তুন গেইয়ে না? আঁই আবু বকর সিদ্দিক সিরিয়ার জবিনত যাইয়েরে দুইয়ান হঅর আন্নি, এক্কান রেশমি, এক্কান সবুজ। এই দুনুয়ান হঅর এক্কান আঁর নবীরে নিচদি দিয়ুম, আর এক্কান উদ্দি বেড়াই দিয়ুম। কেন সমাধান আবু বকর সিদ্দিকে দের সব। হযরত ওমরে হদ্দে, বুঝছি হুজুর, আঁর নবীরে গোসল দিবি দে ফাঁচজনে। এহন আবু বকর সিদ্দিকর সিদ্ধান্তর উদ্দি কেউ মাতিত ন ফারে। এহন গোসল দিবো হই দে হজনে? হযরত আলীয়ে ন মাতিল অইলো, হাসান হুসাইনরে তো ন হয় নবীয়ে, কিন্তু গিয়ারে হই দে আলীরে ন উনে দিয়ে। কিন্তু আবু বকর সিদ্দিকে হদ্দে আঁর নবীরে গোসল দিবো দে, আঁর নবীর রওজা মুবারক কুরিবো দে দুয়া ব্যক্তি, কেউ আর লামিত থাইক্তো ন। দুয়া ব্যক্তি, উগ্গুয়া কবর কুইন্তো দে সিন্দুক কবর, উগ্গুয়া কবর কুইন্তো দে সিলিয়া কবর। ইবারে হদ্দে কবরে শক, আর উগ্গুয়ারে হদ্দে কবরে লাহাদ। হবো হইলাম। উগ্গুয়া কবরে শক, আর উগ্গুয়া কবরে লাহাদ। দুয়া ব্যক্তি আরবর জবিনত কবর কুরনর ফারদর্শী আছিল, এই দুনুয়া আঁর নবীর সাহাবী। উগ্গুয়া অইলদে হযরত আবু তালহা, আর উগ্গুয়া অইলদে হযরত ওবাদা রাদিয়াল্লাহু, সুবহানাল্লাহ। আবু বকর সিদ্দিক হদ্দে, দুইজন দুই মিক্কা যঅ, এই দুনুজনরে ডাকি আনো, যে আগে আনি আইত ফারিবো, ইতে আঁর নবীর রওজা কুরিবার সুযোগ ফাইবো। এহন মহব্বতর ফরিচয় অইবো, হনে আগে আইত ফারে। হত ফরিক্কা চঅ, হনে একজন এক মিক্কা দুঁর দিয়ে, ইবা মিক্কা দুঁর দিয়ে, কেউ ওবাদার হাছে গেইয়ে, কেউ আবু তালহার হাছে গেইয়ে। শেষ পর্যায়ে তোয়াইতে তোয়াইতে কিন্তু দুনুজনরে হবর হইয়ে, হযরত ওবাদা যেত্তে হইয়ে, ইবা আঁরার দিক্কে কবর কুইত্তো দে, মানে দাড়িওয়ালা। কি? সিলিয়া কবর দি। ওবাদারে যেত্তে হবর হইলো, ওবাদা, আঁর নবী দুনিয়াত্তুন ফর্দা গইল্লো। ও বুক দরাজ গরি ফরি, কি হলি, কি হলি, কি হলি হইয়ে দূরত হন্তা কুরাইল্লো, এদি দুঁর দিলো। তরাতরি আবু তালহা আইবার আগদি ওবাদা আঁর নবীর ডাকত আই গিয়ে গই। ইয়াল্লাই সিন্দুক কবর আর ইবা সুযোগ ন ফা, আঁরার দিক্কে সিলিয়া কবর ইবা ফাইয়ে, সুবহানাল্লাহ। আবু তালহা গেইয়ে, কি, কোয়ান কইলাম? শেষ পর্যায়ে রওজা কুরার সুযোগ ফাইলো, গোসল। হযরত আলী হদ্দে, আল্লাহ, আঁরে হার নাম হর? নবীয়ে তো আঁরে ওসিয়ত গরি গেইয়ে। রসুলে তো আঁরে, এহন আবু বকর সিদ্দিক ফট গরি হার নাম্মান হই ফেলার, আর নবী আঁরে হইলে চোগর ফানি হাই ফেলাইবো, হদুন হতা আঁরে হইয়ে। কিন্তু আবু বকর সিদ্দিকর উদ্দি এডে কেউ মাতিত ফারের না। কারণ যে ইবার ভিতরে যার ফিছদি নবীয়ে কি গরিগে? একতেদা গরিগে, যে ইবারে আমিরুল মুমিনিন ছাড়া কেউ হতা হইত ন ফারের। শেষ পর্যায়ে হযরতে খলিফাতুল মুসলিমিন আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু সাহাবা অল হাঁদানি কিয়র বদ্দাইন আইয়ের, কিন্তু ন হাঁদের দে উগ্গুয়া ব্যক্তি বলতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। উচ্চস্বরে বলুন, সুবহান। বাবা, বুঝো তাইয়েন না? বড় দরকারি জিনিস। আল্লাহ নবীর খুশবু দান গরো। রসুলর খুশবু লই আজীবন চলিবার তৌফিক দও। সালাতুন ইয়া। پردہ اٹھاؤ شاہِ مدینہ، اور جلوہ دکھاؤ شاہِ مدینہ، صلاۃ یا۔ অ বাজান অল, শান্তি লার নি? ইয়ান নান হইমু তুমারে। আইয়ন। হজন? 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 ফাঁচজন। এই ফাঁচজন হন হনর? সাহাবি অল গরি চাই লইয়ে। অবুক, আঁরার ভাইগ্য এক্কানা নবীরে এক্কানা গোসল গরাই ফেলাই, বালতি উজা গরি সুযোগ যদি ফাই ফেলাই দে অয়, জিন্দেগিত ইতিহাসর ফাতাত নাম থাই যাইবো। এক্কানা বালতি উজাইবার সুযোগ। হযরত ওমর আগরি লইয়ে, সাহাবি অল আগরি লইয়ে, আবু বকর সিদ্দিক হান নাম্মুন হঅর। শুনো, আবু বকর সিদ্দিক উত্তর দের, 1 নম্বর, মোশরির ভিতর থাইবো তিনজন, বাআদি থাইবো ফানি উজাইন্যা, আগরি দিল ভিতরে হন, বারে হন। আরে আল্লাহ, শেষ পর্যায়ে আবু বকর সিদ্দিক হদ্দে, আলী, ইক্কা আইয়ো। হায়, উগ্গা আশেকের হতা, আর উগ্গা আশেক হইলে কলবত লই ফেলিস। আলী, ইক্কা আইয়ো, অথচ ন, আঁই আবু বকররে গোসল গরাইয়ুম। আঁই 2.5 বছর নবীর ডাকত আছিলাম। কিন্তু হইয়ে না? কিন্তু কানেকশন গইল্লে নবীর লই চঅ। কেন কানেকশন হারে হন টাইমত হইবো? আলী, নবীর শরীর মোবারক ধরিতে এরকম দে তোর ক্ষমতা এন্ডে কেউর নাই। আর নবীর শরীর লই ঘাঁটাঘাঁটি গরি গেইয়ে দে তিন্নো ব্যক্তি, উগ্গা অইলদে আলী, আর দুয়া অইলদে হাসান হোসাইন। তোঁয়ারা তিনজন ভিতরে থাইবা, যেন মনে হয় এন গরো গই। ও আব্বাস, আঁর নবীর চাচা, যিবা রসুলরে বেশি মহব্বত গরে, আব্বাস আর উম্মে মখতুম, তারা দুনুজনরে ডাকিল, তোঁয়ারা দুনুজন এক্কানা আঁর নবীরে ফানি উজাই দিবা। হইয়ে নি হঅ? তোর হতা। হযরত আলী হদ্দে, রে আল্লাহ, আঁই টের গেলাম দে নবী আঁরে বেশি কানেকশনত রাইক্কে বুলি। কিন্তু এগুন দেইতে যেন কানে কানে আবু বকর সিদ্দিকরে হই দিয়ে ফান অইয়ে। এগুন কি হতা হই ফেলাইলো? রসুলর শরীর ধরিত ফারিবো দে বলে আঁরা বাপ-ফুত তিনজন, আর কেউ সুযোগ নাই। আলী রে, তোঁয়ারা তিনজন গলো গই, যেন মনে হয় এন গরো গই। কারণ রসুল ফইজ্জন্ত এডে ধরিত এরকম দে ইল্লা পাওয়ার হনো সাহাবীর মধ্যে নাই। হযরত আলী ঢুকিল, হাসান হুসাইন মোশরির ভিতর ঢুকিল, হায়রে কান্নাকাটি। থামাইত ফারের না হারে হনে, আঁই এনে হইতে এনে স্বাভাবিক। এডে কি অবস্থা চলের, এডে কিয়রে কেউ বুঝাইত ন ফারির। হযরত উমরে ন ফারের দে গর্দান ছিঁড়ি ফেলাইতো, কিন্তু আবু বকর সিদ্দিকর লাই কিছু জাগার গরিত ন ফারের। একবারে নিস্তব্ধ অবস্থায়, চোগর ফানি ফইজ্জন্ত নাই। কাত্তে? আবু বকর সিদ্দিকে তে সাহাবি অল বেগা গরি চাই লইয়ে। ইবা শয়নে স্বপনে ঘুমে চেতনে 24 ঘন্টা নবীর উয়ারে আছিল। গোটা জগৎ হাঁদের, কিন্তু আবু বকর সিদ্দিক ন হাঁদের। হ্যাঁ, হযরত মওলা আলী শেরে খোদা ঘরত ঢুইক্কে, মোশরিত ঢুইক্কে, হাসান হোসেন ঢুইক্কে। ও ফুতাইন, তোঁয়ার নানায় আঁরে এক্কান ওসিয়ত গরি গিয়ে। ইয়েন কি হইতে তুমি? সতর উজু চাইলে চোখ ছিঁড়ি যাইবো হইয়্যে ফুতাইন। তোরা নাতি, আর আঁই জামাই। এহন কেন গরিবি এক্কান বুদ্ধি বার গর। এই রসুলর হঅর এগুন কিভাবে বদলাইয়ুম? কিভাবে বদলাইয়ুম? রসুল আঁরে এক্কান হতা হইয়্যে, আনা মদিনাতুল ইলমি ওয়া আলিয়ুন। আঁই এলমর শহর হইয়্যে, শহরর দরজা আঁরে হইয়্যে, কিন্তু ফুতাইন আঁই দরজা ইদু তোয়াই ন ফাই। ফট গরি ইমাম হোসাইনে হদ্দে, আব্বাজান, দরজা হত্তুন তোয়াই ফাইবা? দরজার ভিতর তো খাড়াই লইয়ো। দরজা হডে তোয়াই ফাইবা? দরজাত তো খাড়াই লইয়ো। ও ফুত, ন তো বুঝিলাম। ও আব্বাজান, আঁর নানা তোঁয়ারে হনো যাইবার হালে ওসিয়ত গরি গিয়ে নি? হদ্দে ও ফুত, ওসিয়ত গরি গিয়ে দে নানারে গোসল দিয়ার ফরে চোগর ফানি জমি গেলে খাইতো হই দেরি। আব্বা, সোজান হতা আনরে কঠিন কা গরি ফেলাইলা? চোগর ফানি এগুন যেত্তে খাই ফেলাইবা, তহন বুঝিত ফারিবা দে সোঁয়ার চোগর পাওয়ার হইল্লা বাড়ে। এদিনেই বুঝিত ফারিবা দে এলমের জগৎ খুলি গেইয়ে গই। আল্লাহ, গোসল দের, ফানি ঢালের, হঅর শরীর ইয়েন খুলি ন ফারের। ঝিমাইতে ঝিমাইতে হযরত আলীর মাথা ইবা আঁর নবীর শরীরত লাইগ্যে। হাসান হোসাইন দুনু ভাই বেড়াই ধরিয়েরে নানার মাথাত যাই ফরি এদ্দুরত। এডে ঘুম। কিছুক্ষণ ফরে তিনু ভাইয়ে উয়ারে টান ফাইলো। দেখে দে আঁর নবীর হঅর বদলা অই গিয়ে গই। বদলা অই গিয়ে গই। অ ফুত, বুঝো না? শব্দ কিয়ারে ন গরিস, শব্দ কিয়ারে ন গরিস? হঅর বদল অই গিয়ে গই। আব্বা, শরীল সমস্ত বিয়াগ্গুন ফরিষ্কার, কিন্তু চোগর ফানি তোঁয়ার লাই লাই দিয়ে। হনে বুঝাইয়ে, কেনে বুঝাইয়ে, বুঝাইত ফাইত্তাম ন। হযরত আলী আল্লাহর সুরত গরি ফানি দুনুয়ান যেত্তে টান মারি খাইলো, হনর উয়ার উয়ারে এদ্দুর সইদাত ফরি গেল দে, গোসল গরার দে এডে। আল্লাহ, রসুলর ফানি এগুন খাই আঁই কি দেখির? চোখ যেত্তে বন্ধ গইল্লো, গোডা পৃথিবী বলে চোগর আগাত আই গিয়ে গই। এগুন কি বুঝাইয়ুম, আঁর তো বা আকল নাই। হইত ফাইত্তাম ন, অন রসুলে পাকর দয়া যুদি লাগে দয়া। উন উন কিতাবে কালামে হনো তোয়াইতে আইতাম ন। আল্লাহ কবুল গরো। ইয়া রাসূলুল্লাহ, কবুল গরো। আরে কিনি জোরে হঅ না। আল্লাহ মদিনার ঘ্রাণ দান গরো। রসুলের এলম দান গরো। হযরত আব্বাসে ডাক দিল, আলী, সমাপ্ত অইয়ে না? অইয়ে। হঅর বদলা শেষ। আব্বাসে হদ্দে, তুঁই হঅর হডে ফেইল্লে? হদ্দে, ইয়ান ন হইয়ো, হাম যিয়ান চলে ইয়ান গরো। শেষ গরি দিল, দাফন অই গিয়ে গই, রসুলরে ফরাই দিল। হযরত আলী উরুত্তুন চাইলেন, সাহাবি অল সরো, সাহাবি অল সরো, সাহাবি অল সরো। আবু বকর সিদ্দিক দাঁত ন মাইত্তো। এত নাই মাত্তি। এ হযরত আলী জলওয়া অই গিয়ে গই, আঁর নবীর ফানি টানি ফেলি। অথচ ইবা মুশরিক গলে না? এই ন মাইত্তো, আলী কি কইতো চার উনো, আঁর আবার দেখো। মুখ খুলো, আঁই আঁর নবীরে আবার এনে চাইয়ুম। ন ফাইল্লো, শেষ পর্যায়ে লামিয়েরে আঁর নবীরে চাইল দে চাইল। ন মানে, وعلي بابها، وعلي بابها، وعلي بابها। এন দরজা দিকে কিয়ামত পর্যন্ত হযরত আলীর দরজা ইয়ে চলিবো দে। রওজা ফিটিং অই গিয়ে গই। রসুল দুনিয়াত্তুন ওফাত অইয়ে সোমবার, দাফন অইয়ে বুধবার। কি বার? হযরত ওমর চিন্তাত ফরি গিয়ে। আরে আল্লাহ, সামনে আইতে শুক্রবার, মসজিদে নববীত কেন অবস্থা হইত ফাইত্তাম ন। এই নবীরে ন ফাইলে সাহাবা অলে কেন গরিবো? আর জুমা হনে ফরাইবো? আর জুমা ফরাইন্নে আবু বকর সিদ্দিকরে রক্ষা গরিত ফারে নি হইত ফাইত্তাম ন। ইবারে থামাইত ফারে নি? ইবার তো চোগর হাঁদানি টাঁদানিও। আইস্তে আইস্তে শুক্রবার আইস্যে বা, হাজার হাজার মুসল্লি ফজর অইতে মসজিদে নববীত হু গরি হাঁদের। বিয়াগ্গুন আছে, মিম্বরত নবী নাই। আস্তে আস্তে ঝুরি ঝুরি হযরত আবু বকর সিদ্দিক আইয়ে। সুবহানাল্লাহ। হযরত ওমরত্তু ডর লাগেদ্দে, হনো বত মাতাইত ন ফারের। ইবাত্তে ইতে হাঁদানি পর্যন্ত চোগত। আজান দঅনর উয়ারে উয়ারে হযরত বেলাল চিত অই গিয়ে। দরদ গরি ফরি। থামাইত ন ফারের দুখ গরে। আবু বকর সিদ্দিক, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد صلى الله عليه وسلم، إمام الحرمين والشريفين، نبي محمد رسول الله صلى الله عليه وسلم। খুতবা যেত্তে আবু বকর সিদ্দিক দিয়া শুরু গইল্লো, দেখেদ্দে ফোড়া ফোড়া, জ্বলাইন্যা জ্বলাইন্যা ফোড়া গোস্তর কি বার অর? গন্ধ বার অর। ফোড়া গোস্তর। সৈয়দুল কাওনাইন, তাজুল মুখতার, মুহাম্মদুর রাসূলুল্লাহ ডাক লইতে বলে চিত অই ফরি গেল গই। মিম্বরর মইধ্যে ঢই গিয়ে গই। সাহাবি অল ধরাধরি গরি বুগত বাজায়। আরে, আঁরা বিয়াগ্গুনরে সান্ত্বনা দি, আজি ইবা ঢই গিয়ে গই। আঁরা বিয়াগ্গুনরে সান্ত্বনা দি, আজি আবু বকর সিদ্দিক তো ঢই গেল গই। ইবা যুদি যার গই, ইবা যুদি যাই গই দে অয়, আঁরা হারে বুগত বাজাই রাইক্কুম। আরবের বড় বড় ডাক্তার অল আছিল। আবু বকর সিদ্দিকরে দূরত মসজিদে নববীর চিকিৎসা শুরু গরি দিল। ডাক্তার অলে হদ্দে, আই সাহাবি অল, তোঁয়ারা আবু বকর সিদ্দিকর হাঁদানি ন দেখো। ইবা রসুলুল্লাহ হইল্লা হাইন্দে হইত ফাইত্তাম ন, হইল্লা তো জ্বলি গিয়ে। ইবা নবীল্লা হইল্লা হাইন্দে হইত ফাইত্তাম ন, ইবার ভিতরে তো জ্বলি গিয়ে গই। দুনিয়াত্তুন যার গই দে নবী, জোয়ানর উয়ার উয়ারে, ইবারও সাকারাতের টাইম যেত্তে আইস্যে, ইবা ওমররে হদ্দে, "আয় ওমর, আঁই তো যাইর গই। আঁর জানাজা ফরি, আঁর লাশ আঁর নবীর ঢাকত লাইক্কো। নবী ঢাকত লাইবা, আঁর নবী যুদি কবর টবর হনো মিক্কা ন গরিবো। 3 দিন লাকিবা, আঁর নবী যুদি আঁরে ন ডাকে দে অয়, আঁরে জান্নাতুল বকিত তারফরে দফন গরি দিয়ো। আঁর জানাজান ফরি," আবু বকর সিদ্দিকে হদ্দে, "এক্কানা গরি আঁর নবীর রওজার ঢাকত লাইক্কো। রসুলে যুদি 3 দিন অইতে লাকিবা, আঁর নবী যুদি আঁরে ডাকে দে অয়, আঁই থাইক্কুম। আর 3 দিন বাদে যুদি ন ডাকে দে অয়, আঁরে তোঁয়ারা জান্নাতুল বকিত দাফন গরি দিবা।" আহা, 3 দিন বাদে একদিন দুই দিন গেইয়ে গই, সাহাবি অলর মইধ্যে মন্তব্য শুরু অইয়ে, আরে 2 দিন গেল গই, ইবার লই হনো সাড়া শব্দ নাই, আঁর নবী হডে? রসুলে ইবার ব্যাপারে কিছু ন হর কা? সর্বপ্রথম আঁর নবীয়ে ডাক দিল দে, আলী, আঁই নবী তোরা ঠাইর গইজ্জুস ঘুম গেইয়ুস বুলি। আঁই তোঁয়ারা এক একজন সাহাবি অলর আন্তাজ চাইদ্দে না, আঁর আবু বকর সিদ্দিক সম্বন্ধে হনে হইল্যা মন্তব্য গইত্তা লাইগ্গো। উদখুলুল হাবিবা ইলাল হাবিব। আঁই যেদিন রওজাত আই গেই গই, বুধবারে যেত্তে আঁরে দাফন গরিগে, এদিন অইতে আল্লায় আঁরে ফুছার লদ্দে, ও নবী, তোঁয়ার আবু বকর হডে? ও নবী, তোঁয়ার আবু বকর হডে? আঁই এদিন অইতে এই ফইয্যন্ত শুধু আলীরে, আঁই আবু বকরর যফনত আছি। তোরা 2 দিন অইতে লাশ ইবা ঢাকত ফেলাই লাইক্কোস দে কিল্লাই? উদখুলুল হাবিবা ইলাল হাবিব। ইবারে শুধু আঁই নবী বেড়াই ধইরগম দে ন, ইবারে আল্লায় বেড়াই ধরিবার লাই এন্তেজার গরে। হা হা। যাক। ইয়া নবী, মেরে আকা, নবীজি আসলেন এ ধরায়, কান্দিতেন উম্মতের মায়ায়, এখনো কান্দেন মদিনায়, আশেকের কানে শোনা যায়, ইয়া নবী। সালাম আলাইকা, ইয়া রাসূল, সালাম আলাইকা, ইয়া হাবিব, সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। নবীজি হাশরে নশরে, নবীজি আসবেন কবরে, চিনল না মানুষ নবীরে, চিনিল বনের হরিণে, ইয়া নবী। সালাম আলাইকা, ইয়া রাসূল, সালাম আলাইকা, ইয়া হাবিব, সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। ऐ मदीने के आका, हमें मदीना भुला, ऐसे प्यारे मोहम्मद पे लाखों सलाम, मुस्तफा जाने रहमत पे लाखों सलाम, शमे बज़्मे हिदायत पे लाखों सलाम। আবু বকর, উমর, উসমান, হায়দার, গুলে বাগে রিসালত পে लाखों सलाम, मुस्तफा जाने रहमत पे लाखों सलाम, शमे बज़्मे हिदायत पे लाखों सलाम। ফাতেমা জাহরা, সৈয়দা তাহেরা, जिसने नाना की उम्मत के खातिर अपने सर को काटी, उस हुसैनी शहादत पे लाखों सलाम, मुस्तफा जाने रहमत पे लाखों सलाम, शमे बज़्मे हिदायत पे लाखों सलाम। بلغ العلا بكماله، كشف الدجى بجماله. আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। আল্লাহরে দেখো, আল্লাহুম্মা আমিন। ফরো, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ও আল্লাহ, গুনার মিক্কা ন চাইয়ো। গুনার মিক্কা চাইলে তোঁয়াত্তে গোস্সা আই যাইবো গই। আমার রহমতর নবীর দিকে দেখে, আবু বকর সিদ্দিক রাদিয়াল্লাহুর দিকে দেখে, চাইর খলিফার দিকে দেখে, মা ফাতেমার দিকে দেখে, হাসান হুসাইনের দিকে দেখে, আল্লাহ, আমাদের জীবনের গুনাহ মাফ করো। এই দরুদ সালামের সওয়াব পেয়ারা নবীর রুহ মুবারকত পৌঁছাই দও। যুগে যুগে যত নবী রসুল প্রত্যেকের রুহ মুবারকত পৌঁছাই দও। সাহাবা, শুহাদা, আলেম ওলামা, পীর বুজুর্গ, ওলি আবদাল, গাউসে সাকালাইন প্রত্যেকের রুহর মধ্যে পৌঁছাই দও। আল্লাহর পেয়ারা নবী সারা জিন্দেগি তো কষ্ট করেছেন, করেছেন। আমার নবীর আওলাদেরও রক্তের বিনিময়ে আমাদেরকে ইসলাম সাজাই দিল। দুধের বাচ্চা আলী আসগর পর্যন্ত পানি পানি করে কারবালার শাহাদত হয়ে গেল। ও আল্লাহ, ইমাম হোসাইনের স্ত্রী শহরবানু ইমাম হোসাইনের কাটা লাশের পাশে বসে বসে কাঁদতে লাগলো। স্বামীরে মদিনার জমিন থেকে স্বামী নিয়ে এসেছি, কারবালার জমিন থেকে আমাকে বিধবা হয়ে যেতে হবে। ইমাম হোসাইনের বোন জয়নাব বেগম কাঁদতে লাগলো, "ভাই, আমার দুইটা ছেলে মোহাম্মদ আউনকে এখানে এনেছি, তাদেরকে তো শাহাদত করেছে, করেছে। আমার নবীর নাতি ইমাম হোসাইন কেন চলে গেল?" ইমাম হোসাইনের ছোট মেয়ে সকিনা খাতুন বসে বসে বাপের পাশে কাঁদতে লাগলো, লাশের পাশে বসে বসে, "আব্বাজান, আমার নসিবে আমি এমন লাশ দেখতেছি, বাপের মাথাটা পর্যন্ত নাই।" কত কষ্ট করে আমাদেরকে আমার নবীর বংশ ইসলামটা সাজাই দিয়ে গেল, আমরা তো সেই দরদ বুঝতেছি না। আল্লাহ, মাহফিলের সওয়াব আওলাদে রসুল, আশেকে রসুল কারবালার মধ্যে পৌঁছাই দিও। কত গুনাহ করেছি আমরা, কোনো সীমা নাই আল্লাহ। তুমি তো বলেছো, এরকম মজলিসের মধ্যে যদি মুরব্বীরা হাত তুলে, জোয়ান ভাইয়েরা হাত তুলে, ছোট ছোট মাসুম বাচ্চারা হাত তুলে, মা বোনেরা যখন হাত তুলে, এক একজনে কাঁদানি না আসলেও কাঁদানির ভান ধরলে তোমার আল্লাহর দয়া লাগে। আল্লাহ, কার কি দরকার, কার কি প্রয়োজন, তুমি মওলা অন্তরের খবর জানো। মানুষ যখন বানাইছো, ছোট ছোট একটা অন্তরও বানাই দিছো আল্লাহ। অনেক ভাই উপযুক্ত মেয়ে আছে, টাকার অভাবে বিবাহ দিতে পারতেছে না। অনেক ভাই কর্জর মধ্যে ভুগতেছে, লজ্জার মাধ্যমে কাউকে বলতে পারতেছে না। অনেক ভাই পরিবার পরিজন নিয়ে টেনশনে আছে, কাউকে বলতে পারতেছে না। অনেক ভাই ছেলে মেয়ে নিয়ে মুসিবতে আছে, কাউকে বলতে পারতেছে না। অনেক ভাই ব্যবসা বাণিজ্য নিয়ে সমস্যা আছে, কাউকে বলতে পারতেছে না। কিন্তু কাউকে না বললেও তুমি আল্লাহকে তো বলতে পারবে। যত রকমের সমস্যা তো তুমি আমার নবীর উসিলা দিতে পারো। আল্লাহ, আমাদের প্রত্যেক সমস্যাকে তুমি সমাধান দান করো। আল্লাহ, এই মাহফিলের মধ্যে কত মুরব্বীরা, বাবার বয়সী, দাদার বয়সী, নানার বয়সীরা হাত তুলেছে। তুমি তো বলেছো, এরকম মজলিসে যার দাড়ি সাদা হয়ে গেল, শেষ জীবনটা যদি সুন্দর না হয়, তার আগাগোড়া জীবন বরবাদ হয়ে যায়। আল্লাহ, আমাদের বুড়া বুড়া আব্বাজানকে আল্লাহ তুমি, বুড়া বুড়া মুরব্বীদেরকে তুমি শেষ জীবনটা তুমি সুন্দর করে দিও। ছেলে মেয়ের লারা-জারা না খেয়ে আমার নবীর ইবাদত করে করে, রসুলের রিয়াজত করে করে, আল্লাহর ইবাদত করে করে দুনিয়া থেকে যাওয়ার তৌফিক দান করো। Stage fill up, মাঠ ফিলাপ, আশেকে রসুলেরা। আবু বকর সিদ্দিককে তো আমার নবী নিজেই রওজাত ডেকে নিয়েছে। আল্লাহ, আমরা তো বাংলার এক প্রান্ত পড়ে আছি, আমরা যদি এখনো নবীর কাছে যেতে না পারি, কিয়ামতের দিন হলেও আমার নবীর সাক্ষাৎ আমাদেরকে দিও। অথচ কোন জীবদ্দশায় যদি আমার নবীকে কেউ দেখেছে, তার জন্য দোজখের আগুন হারাম হয়ে গেছে। ঘুমে চেতনে একবার আমার পেয়ারা নবীকে আমাদেরকে দেখাই দিও। কবরে গিয়ে নবীকে দেখতে চাই না, নবীকে দুনিয়াতেই দেখতে চাই। আল্লাহ, আমাদের চোখের পর্দা শুদ্ধ করে দিও, আমাদের কলব নুরানি করে দিও। পাঁচ ওয়াক্ত নামাজি করো, আল্লাহ, আল্লাহ রসুলের সন্তুষ্টি নিয়ে আজীবন থাকার তৌফিক দাও। আমার মা বোনদেরকে হেদায়েত করো, পাঁচ ওয়াক্ত নামাজি করে দিও। আল্লাহ, স্বামীর মহব্বত করার তৌফিক দাও। প্রত্যেকের ঘরে ঘরে শান্তির মিশন পয়দা করে দিও। যে সংসার মা ফাতেমা হযরত আলী করেছে, সেরকম সংসার তুমি আমাদেরকেও বানাই দিও। আমি জাহাঙ্গীর হুজুরকেও কবুল করো, এলমে হেলমে বরকত দিও, মদিনার এলম দিয়ে আমাদেরকে আলোকিত করে দিও, জানমালকে তুমি বিপদ আপদ থেকে হেফাজত করো। আল্লাহ, এক ফোঁটা রহমত দিলে আমাদের তকদির পরিবর্তন হয়ে যাবে। আল্লাহ, আমাদের তকদিরকে চমকাই দাও, ধনে দৌলতে জহুরা করে দিও। আমার নবীর রওজা মোবারক যারা দেখেছে, তাদের জন্য দোজখ হারাম হয়ে গেছে। আমার নবী বলে, "মান জারা কবরি ওয়াজাবাত লাহু শাফাআতি।" যারা আমি নবীর রওজা জিয়ারত করেছে, তার জন্য যে শাফায়াত করাটা আমি নবীর উপর ওয়াজিব হয়ে গেল। আমার নবীর রওজার উপরে যে গম্বুজ আছে, গম্বুজে হুজারা, আমার নবী বলে, এই গম্বুজ যারা দেখেছে, তাদের চোখের রোশনি চলে এসেছে। ऐ सब्ज़-गुंबद वाले, ऐ सब्ज़ मंज़ूर दुआ, जब वक़्त-ए-निज़ां आए दीदार-ए। আল্লাহ, আমার ভাইয়েরা যারা আমাকে মহব্বত করে নাতে রসুলের ফাঁকে ফাঁকে যে টাকা দিয়েছে, আল্লাহ, তাদের 1 লক্ষ টাকার বরকত দিও। আল্লাহ, আমার ভাই আবা আলমগীর বৈদি আমাকে খুব মহব্বত করে, আল্লাহ, এই ভাইকেও কবুল করো, সুন্নিয়তের বোলবালা করো। মউতের বিছানায় রহমতুন নবীকে পাশে রেখে আমাদের প্রত্যেকের মুখে জারি করো কালমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম।